เป็นจั่งใดหลาน เห็นปลาอยู่บ่ เห็นอยู่บ่ปลาฮะ โอ้ บ่าวพีสิเว้าสู่ฟังนี่ เพราะหยัง โย คันอยากกินปลาหลาดใหญ่อันนี้ก็บ่อึด บ่ ยามน้ำขุ่นฮะ โอ้ ครับ บริเวณท่าแพเด้ฮะ เออ โอ้ มันอยู่ในถ้ำนี่ มันมีถ้ำบ่เจ้าหลานอันนี้ ครับ โอ้ เอาเบ็ดมาปุมลงมันก็คาบกลับ เบ็ดปุมลงมันก็คาบกลับ มันมีชื่อถ้ำ ถ้ำหยังเจ้าหลานอันนี้ ถ้ำพะลานหิน โอ้ ถ้ำเลิกบ่เจ้าหลานอันนี้ บ่เลิกได้ตื้น โอ้ แสดงว่าเจ้าหลานคือมาใส่เนาะ โอ้ ผมมาคิดเอาเบ็ด คิดเบ็ดเอาปลากดกับปลาหลาดนี่ละเบิด โอ้ แสดงว่าท่าแพนี่เจ้าหลานฮู้จักเบิดเนาะ ฮู้จักบ่เบิด หากฮู้จักว่าบ่งใดปลาหลาดหลาย โอ้ นี่คือเป็นทางข้ามท่าแพจากกันบ้านม่วงไปบ้านโคกกลางเนาะเจ้าหลานเนาะ นี่เนาะ ครับ นี่ ทางพี่น้องนี่ทางลงมานี่ได้นี่ ทางลงมาแต่ผาเพิ่งบ่ได้ วัดผาเพิ่งลงมานี่ ทางนี่ ทางมานี่ได้ นี่ แล้วก็ลงไปนี่ก็ข้ามไปใส่ อันบริเวณพญาเต่าหินเนาะเจ้าหลานเนาะ นี่ ทางพี่น้องนี่ เป็นฮอยได้นี่ เป็นไปได้อยากให้สร้างเฮ็ดฝายน้ำล้นอยู่บ่หลาน หม่องนี่ โอ้ เฮ็ดขัว เฮ็ด เฮ็ดสะพานเนาะ ครับ นี่ มันฮอมกว่าเต่างอยพี่น้องนี่ เป็นไปได้หม่องนี่สร้างสะพานน้อยสูงประมาณ 2 เมตรได้ แล้วก็เฮ็ดสถานที่ท่องเที่ยวหม่องให้คนไปเที่ยวแบบอย่างของกูโดกูบ่ซิวได้ บ่ต้องใส่ท่อ เอาแบบบล็อกคอนเวิร์ตเลยมาวางๆ นี่ แล้วก็มันฮอมเจ้าหลานหม่องนี่ มันฮอมได้ นี่ เฮ็ดสถานที่ท่องเที่ยวแล้วก็ล่องแพขึ้นไปบริเวณวัดถ้ำผาเพิ่ง ขึ้นไปกราบไปไหว้พระเนาะ ครับ แต่ละคักลุงเว้านี่ คักแล้ว นี่ แล้วก็ทางไปโคกกลางกันไปนี่ ข้ามไปนี่ก็ไอ้วัดโคกกลางพี่น้องนี่ เป็นทางลัดอีกต่างหากได้นี่ เป็นไปได้ โอ้ย แค่แม่นแนวเอาแบบอย่างของกุ๊กดูกกุ๊กปลาซิวนี่ สถานที่ท่องเที่ยวบริเวณท่าแพทางเทิงของพญาเต่าหินนี่ แต่ละคักพี่น้องนี่ คันไผเห็นด้วยก็กดไลค์กดแชร์เด้อพี่น้องเด้อ ถ้าเป็นไปได้กดไลค์กดแชร์เด้อ ปาทองคำมาชม มาแนะนำสิ่งที่ดีเนาะ เฮ็ดอันสะพานบล็อกคอนเวิร์ตข้ามบริเวณท่าแพนาโซ่ นาโซ่ บ้านม่วงคำ ตำบลนาตาลได้ ทางขึ้นวัดผาเพิ่งเลี้ยวซ้ายมากันนี่แหละคือท่าแพบ้านม่วงคำ ตำบลนาตาลนั่นนี่ เป็นไปได้ก็เฮ็ดสถานที่ท่องเที่ยว แต่ละคักพี่น้องหม่องนี้ บ้านหม่องนี้กะใส่บล็อกคอนเวิร์ตประมาณ 2 เมตรนี่กะ แล้วก็มีเอาแป้นมารัดกะ ใส่แป้นมาล็อกให้น้ำขึ้นกะ เวลาน้ำหลายก็เปิดพี่น้องนี่ แต่ละคัก แล้วก็พื้นที่มันก็ฮอมพี่น้องนี่ เฮ็ดฝายน้ำล้นหรือว่าอันเฮ็ดบล็อกคอนเวิร์ตไว้งานนี่ เป็นสถานที่ท่องเที่ยวแบบอย่างของกุ๊กดูกกุ๊กปลาซิวหรือว่าแบบอย่างของเต่างอย แต่ละคัก นี่แหละคือท่าแพบ้านม่วงคำพี่น้อง